సిద్దిపేట జిల్లా బెజ్జంకి మండలంలోని పెరకబండ గ్రామంలో విద్యుత్ తీగల రాపిడితో వరి పైరు దగ్ధమైంది. గౌరీ నర్సయ్య అనే రైతుకు చెందిన వరి పైరు దగ్ధమైంది. ఇక వివరాలు ఇలా ఉన్నాయి. ఆదివారం సాయంత్రం ఈదురుగాలుల వల్ల పంట పొలాల మధ్యలో ఉన్న ట్రాన్స్ఫార్మర్ నుంచి వెళ్లే విద్యుత్ వైర్లు ఒకదానికొకటి రాపిడి జరిగి వెలువడిన నిప్పు వల్ల వరి పైరు దగ్ధమైంది. ఇది గమనించిన రైతు త్వరగా మంటలు ఆర్పడంతో పంట నష్టం తగ్గింది. ఇప్పటికైనా విద్యుత్ అధికారులు ఆ ట్రాన్స్ఫార్మర్ను అక్కడి నుండి తొలగించాలని, విద్యుత్ తీగలను సరిచేయాలని పలువురు రైతులు కోరుతున్నారు.